బజ్జీస్కి పేలు పెట్టేటప్పుడు ఏంటంటే చాలా పెద్ద ప్రాబ్లమ్స్ అయితే వస్తూ ఉంటాయండి. ప్రాబ్లమ్స్ అయితే కాదు, ఎక్కువ అనేది మనం బీడింగ్ అయితే అవ్వకపోవడం, నెక్స్ట్ అంటే 24 గంటలు గోక్కుండా ఉండడం, ఇలాంటి చిన్న చిన్న ప్రాబ్లమ్స్ అనేవి జరుగుతూ ఉంటాయండి. కానీ ఈ ప్రాబ్లమ్కి అనేది మన మెడిసిన్ అయితే మనం చెప్పడం జరుగుద్ది. ఇలాంటి మంచి మంచి వీడియోస్ అనేది ఏంటంటే మీ మొబైల్లో రావాలంటే మీరు డెఫినెట్గా మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ క్లిక్ చేసుకుంటే నేను ఏ వీడియో పెట్టినా సరే మీకు నోటిఫికేషన్ అయితే వస్తుందండి. మీరు ఈజీగానే వీడియోస్ చూడొచ్చండి. ఇప్పుడైతే వీడియోకి అయితే వెళ్ళిపోతామండి. ఫస్ట్గా ఏంటంటే బజ్జీస్ మనకు అనేది పేలు పట్టే మనకు ఎలా తెలుస్తుందంటే ఎక్కువ గోక్కుంటూ ఉంటాయండి. అలాగే గోక్కుంటున్నాయని చెప్పేసి మీకు కానీ పేలు ఉన్నాయని కాదు, సహజంగా అనేది బజ్జీస్ అనేది గోక్కోవడం జరుగుద్ది. ఎందుకంటే నెక్స్ట్ ఏంటంటే ఈ ఫ్లయింగ్ అయిన అనేది మన సంబంధించిన ఏంటంటే వాటికి అనేది